자팍사전. 오늘은 좀 가볍지 않은 내용인데 웃지 않은 내용을 좀 포함을 했습니다. 너무 여러분 안 좋은 얘기는 메모장에 쓰시고요. F1의 본질은 무엇인가? F1이 본능의 질주는 무엇인가가 아니고요. F1의 본질. 사실 뭐 본능의 질주 이런 거보다는 저는 영화 페라리 이런 거 좋아하는데 내년 1월에 CJ 계열에서 IMAX 개봉을 한다 그래요. 1년이 넘었는데 그거 해외에서 개봉하죠. 어쨌든 한다니 다행입니다. 그거 보러 가야겠죠? 네. CJ 계열에서 한다라고 합니다. 어쨌든 F1은 무엇인가에 대한 질문을 정말 많이 받습니다. 그거에 아주 본질적인 얘기를 하려고 해요. F1이 뭔지는 아냐 라는 대사 아십니까? 제가 영화 얘기를 왜 했을까요? 우리나라에도 F1 드라이버가 나오는 영화가 있었어요. 영화에서는 F1에 대해 무엇이라고 말하는가? 다들 아시죠? 네, 출처 영화 뺑반 2019년. 자, 너 F1이 뭔지는 아냐? 알지? 세상에서 가장 안전한 길을 기계발로 달려서 순위 매기. 기계발이란 저게 F1을 좀 보신 분이면 차발이란 표현을 썼을 텐데 기계발 그러니까 조금 아쉽습니다. 내가 폭주 뛸 때 쫓아오는 경찰차가 몇 대였는지 알아? 넌 나한테 안 돼. 자, 어쨌든 기계발이라는 표현이 사실 여기서 제일 어색한 단어입니다. 저는 이게 이거 가지고 안 좋은 얘기하는 분들이 많을 수밖에 없는데 뭐 좋게 보이진 않죠. 좋게 보이진 않지만 저는 이것이 F1의 본질을 잘 말해준다라고 생각합니다. 자, 고대살 고대로 가져왔습니다. 세상에서 가장 안전한 길을 기계발로 달려서 순위 매기는데 사실 여기에 F1의 과거와 현재와 미래가 다 있다라고 생각합니다. 전 이게 F1의 본질이라고 생각해요. 맞는 말입니다. 맞는 말이에요. 세상에서 가장 안전한 길을 만들고 싶은 겁니다. F1은 어떻게 위험한 상황이 펼쳐져도 인명피해를 최소화할 수 있는 드라이버의 생명을 어떻게든 구할 수 있는 그걸 위해서 메디컬 센터와 그 메디컬카가 항상 뒤에 세이프티카 아닙니다. 네, 절대 그 레이스 시작할 때 뒤에 서는 걸 세이프티카라고 부르시면 안 돼요. 메디컬카입니다. 이 메디컬카가 대기하면서 모든 환경이 가장 안전한 길로 만드는 얼마나 좋은 표현입니까? 세상에서 가장 안전한 길 맞습니다. 기계발, 이게 찻발이라 그랬으면 참 좋았을 텐데 기계발 맞죠? 네. 왜냐하면 F1은 본질적으로 그런 스포츠이기 때문입니다. 인간도 그 기계의 일부분이라는 거죠. 세상에서 가장 안전한 길을 만들어 놓고 인간을 포함한 그 기계의 발 그것을 순위를 매기는 대회라는 것이 F1의 본질을 정확히 관통하는 명대사예요. 우참. 자, 어쨌든 아이씨. 자, 억지 같지만 네, 살짝 그렇고요. 그래서 너무 안 좋은 얘기만 하니까 모르는 사람이 그렇게 대사를 쓸 수도 있죠. 하지만 약간 우리가 돌려서 까자는 게 아니고 돌려서 생각해 보면 맞는 말일 수 있다는 겁니다. F1은 그래서 본질적으로 무엇인가? 영화가 얘기한 뺑반이 얘기한 그것과 정말 맞는가라는 거에서 저는 그 기계발과 순위 매기는 대회라는 그 본질에 대해서 얘기를 하려고 그래요. 자, 우리 모든 모터스포츠의 조상 이거 있습니다. 이 대회입니다. 이미 심상치 않죠? 콩쿠르드 부티 저널 부주알 쌍세부아 라는 대회인데요. 모르겠다. 네, 이렇게 읽지 않습니다. 여러분들 따로 읽어보시고 우리는 그냥 이렇게 부릅니다. 1894 파리 루앙 레이스. 이것이 최초의 레이스다 아니다 얘기를 많이 하지만 어쨌든 이게 모터스포츠의 우리의 그 원시세포 같은 조상이에요. 네, 모두의 조상이 되는 이벤트라고 할 수 있고 아니면 요 다음 대 막 이런 것들 있죠. 그런데 이제 초창기의 모터스포츠는 탄생 직후는 개판이었죠. 그래서 이런 차가 우승을 했습니다. 이 차가 1등을 했습니다. 이거 말 표현을 틀리면 안 되지. 1등을 했습니다. 1894년 드디용 트랙터 5명이나 타고 있는데요. 네, 5명이 탄채로 달리는 겁니다. 5명이 탄채로 달려요. 처음에 모터스포츠부터
사람은 중요하지 않아. 이 차가 중요하지. 자, 드디용이 회사 이름이에요. 1894 푸조 3HP. 이건 뭐냐? 3HP는 뭔가요? 페라리 세대인가요? HP 페라리던데? 아니고요. 3마력입니다. 뭐가요? 엔진이요. 엔진이 3마력이고요. 차 이름이 그래서 3마력이에요. 그리고 이게 저대의 우승차입니다. 아까 1등이 얘라며요. 그렇죠? 얘가 1등입니다. 얘는 우승차고요. 1등이 우승이 아니에요. 자, 순위를 매기는 대회입니다. 근데 순위 매기는 게 규정이 복잡하죠. 여러 가지 이유가 있습니다. 요거는 제가 다른 강의에서 다룬 적이 있으니까 나중에 따로 찾아보시기 바라고. 중요한 건 정신없고 이게 정말 레이스가 맞는지도 모르겠고 이런 것들이 자꾸 펼쳐집니다. 왜냐하면 자동차 자체가 초창기이기 때문에. 자, 이게 뭐냐면 F1 초창기 파리 루앙 레이스가 우리나라 갑오경장 하던 시절에 동학혁명의 청일전쟁의 갑오경장 다 같은 해죠. 외우시죠? 이거 저기 국사 시험에 나오죠? 수능 보신 분들 잘 아시죠? 수능에 요새 국사 있나요? 있겠지? 설마? 네. 모르겠다. 어쨌든 무조건 외워야 되는 1894년 갑오경장, 동학혁명, 청일전쟁, 그리고 파리 루앙 레이스. 우리 F1 팬들은 이 네 가지를 아셔야지 됩니다. 네 가지. 국사가 선택이라고요? 세상에. 선택이라고요? 학력고사 세대에겐 너무 충격인데요. 자, 어쨌든 그런데 그 이후에 우후죽순처럼 얘기가 나옵니다. 파리, 보르도, 파리. 그 다음에 이제 시카고 타임스, 헤럴드 레이스. 시카고에서 했겠죠. 파리, 보르도, 파리는 파리와 보르도 사이를 갔다 오는 거죠. 파리, 마르세유, 파리는 파리에서 마르세유 갔다 오는 거죠. 이거 다 프랑스 안에서 하다가 파리, DF. 와, 개 멀리 갔죠? 파리, 암스테르담. 요건 그나마 멀지 않다. 갔다가 파리 오기. 근데 파리, 베를린. 파리, 비엔나. 파리, 마드리드. 저게 굉장히 중요한 데인데 이건 나중에 뭐 하겠고요. 그다음 베이징, 파리. 갑자기 급격하게 멀어지는데 뭐 그다음에 이제 뉴욕, 파리도 있어요. 뉴욕, 파리, 베이징, 파리. 이런 초창기 도시간 레이스 이런 것들이 모든 모터스포츠의 증조 할아버지뻘 되는 거기도 하고, 뭐 그나마 직계에 가까이 가려면 이거에 가깝게 이제 랠리가 탄생을 하게 되는 거죠. 그것만 있던 게 아니라 모터스포츠 초창기에 모터스포츠의 틀을 잡았던 대회들 보면 1897년에 한 주 동안 여러 다양한 모터스포츠 이벤트를 여는 최초의 니스 스피드 위크, 1900년에 국가 대항전으로 나라별로 색깔을 밀어붙이면서 국가 대항전으로 빠른 차들의 짧은 경기를 하는 고든 베네컵, 1906년에 이 그랑프리 태초 할아버지 중에 하나인 타르가 플로리오, 1907년에 독일 그랑프리라고 할 수 있는 그랑프리, 프랑스 이름 따위 쓸 수 없다. 프랑스의 영원한 숙적 독일의 카이저 프라이스, 황제의 상이죠 저건. 1908년에 미국, 저 구대륙 애들 하는 거 우리 질 수 없다. 아메리칸, 우린 그랑프리 아니죠. 그랜드 프라이즈죠. 자, 1913년에 스페인 그랑프리, 1921년에 이탈리아 그랑프리, 1923년에 르망 24시간, 1925년에 벨기에 그랑프리, 1927년에 밀레 밀리아 같은 게 이게 우후죽순처럼 생깁니다. 이런 우후죽순처럼 생기는 대회들이 그냥 곳곳에 다 있고, 거기에 규칙이 겹치는 것도 있고 안 겹치는 것도 있고 지멋 때리는 것도 있고가 그냥 다 난리가 났던 거예요. 그런데 그 중에 F1의 직계 조상에 해당하는 대회가 이겁니다. 1906년 최초의 그랑프리. 그런데 여기 그랑프리라는 그 프랑스 그랑프리인데 프랑스 그랑프리라는 표현이 안 나와요. 그랑프리 델라스 플란두 서키트 델라 사르트. 사르트 서킷에서 그 계획을지 뭔지 ACF가 주관하는 이 프랑스 자동차 협회죠. 그랑프리. 이게 열립니다. 어디에서 열려요? 르망에서 열립니다. 이게 9번째 프랑스 자동차 협회 그랑프리라는 제목으로 열린 게 최초의 프랑스 그랑프리예요. 왜 9번째냐? 아까 그 파리 루앙 레이스를 첫 번째 프랑스 그랑프리라고 주장합니다. 아무도 인정해주지 않지만. 그래서 이게 9번째가 되는 거예요. 그래서 매년 했다. 이렇게 해가지고
1906 프랑스 그랑프리가 열리게 되는데 저기가 이제 르망이라 그랬잖아요. 저 라인의 일부분이 지금의 르망 24시간이 펼쳐지는 사르트에 쓰입니다. 그대로. 그래서 뿌리가 같아요. 르망 24시간과 F1은 원래 조상이 같다. 근데 이제 친가 외가 이렇게 갈라지면서 좀 많이 그 친척 간의 교류가 좀 줄어든 그런 케이스죠. 이런 것들이 너무 개판 5분 전이다 보니까 이걸 정리를 하는 거예요. 어떻게 정리를 하냐. 처음에 1904년에 뭐가 생기냐면 인터나시오날레 뭐 이렇게 나온 거 보니까 프랑스어죠. 저 다 필요 없고 노란색만 기억하시면 됩니다. AIACR. 그래서 그게 뭔데요? 지금의 FIA입니다. 저게. 그래서 요새 세이프티카 온보드 보면 위에 몇 년부터 몇 년, 뭐 120년 해가지고 120년 딱 되잖아요, 올해. 그거를 요새 광고하고 다니는 거예요. 이거 생긴 게 1904년이라고. 이게 파리에 생겼죠. 파리에 생겼습니다. AIACR이. 네. 그래서 야, 이 개판 5분 전이고 지멋대로인 걸 좀 정리를 해보자. 그리고 1906년에 ACO가 생깁니다. 요건 또 뭐냐? 아까 프랑스 자동차 협회는 ACF라고 있었잖아요. ACO는 그 중에서 이제 서쪽 협회에 해당하는 애인데 OST잖아요. OST. 자, 우리 오늘 프랑스어를 발음은 모르겠어요. 영어 이게 대충 OST 하니까 OST 서쪽이죠. 자, 서쪽 자동차 클럽. 이게 지금의 르망 24시간을 주관하는 곳이고 파리 서쪽에 있는 르망에 있죠. ACO가. 르망에 있습니다. 지금의 르망 24시간을 주관하는 곳이고 거기 있는 곳에서 ACF의 이름을 건 대회를 한 거예요. 그러니까 어떻게 보면 다 연결돼 있어요. 이게 발전해가지고 프랑스 그랑프리가 되고 또 르망 24시간도 된 거니까. 야, 그거 어떻게 그게 같을 수 있냐? 지금 보면 1도 안 비슷한데. 그렇죠. 그거는 역사 때문에 그러고요. 근데 1906년에 그랑데 브루브라는 게 생깁니다. 이게 번역기에 넣어보시면은 굉장히 재밌는 번역이 나올 거예요. 특히 구글 번역기에 이거 넣으면은 위대한 시련인가? 아마 그렇게 나올걸요? 그냥 원래는 그랑프리 비슷한 표현인데 이게 국제적으로 의미 있는 그랑프리들을 하나로 묶는 어떻게 보면 고든 베넷컵의 상위 모델. 그러니까 고든 베넷컵 같은 것 때문에 프랑스는 파란색, 영국은 초록색 이런 게 생겼고 이제 그 이후에 뭐 1910년대 오면서 이탈리아 빨간색도 생기고 이제 이렇게 하게 됩니다만 이런 게 나오는 거예요. 그래서 1921년부터 확장을 합니다. 그게 뭔 소리냐면 그 전까지는 이 국제적인 그랑프리는 프랑스 그랑프리 하나밖에 없었어요. 이건 원탑임. 프랑스 그랑프리만 위대해. 나머진 다 잡것들이야. 1년에 처음에는 이제 한 20개. 이제 1920, 30년대 가면서 이게 30개, 40개, 50개 막 이렇게 되거든요. 1년에 열리는 그랑프리가. 지금보다 많이 했어요. 옛날에 그랑프리를. 어쨌든 그러면서 최초로 AIACR이 관리를 해가지고 이 모든 야 저런 식으로 그냥 우리가 최고야 하는 이런 거 몇 개 한두 개 하기보다는 제대로 조직을 해가지고 챔피언십을 만들자 해서 처음 탄생한 게 1925 매뉴팩처러스 월드 챔피언십입니다. 뭔가요? 자동차 제조사 월드 챔피언십이에요. 자, 드라이버가 중요하지 않다고 하는 거는 절대 아니지만 처음에 이게 뭔가요? 좋은 차의 챔피언십이에요. 애초에. 그래서 드라이버를 무시한다는 건 아닙니다. 그리고 그 해에 뭐가 생기냐면 싱글 시터가 생겨요. 그 말은 뭐냐? 여태까지 2인승이에요. 그 전까지 규정상 한 명이 타더라도 의자를 무조건 두 개를 놨었어야 됐어요. 그런데 하나만 놔도 되는 차라는 거에 대한 규정을 허용한 게 1925년이에요. 이게 뭐예요? 잘 생각해보면 1923년쯤에 르망 24시간 생겼잖아요. 이제 그때부터 분열이 되기 시작하는 거예요. 르망 24시간 계열과 그랑프리 레이싱이라는 게 그냥 거의 같이 돌아가다가 이제 차는 조금씩 갈라지려고 하고 있었는데 이때부터 그냥 확 갈라지는 거예요. 예, 완전히 시트 하나 놓는 차와 두 개 놓는 차는 다른 거죠. 그전에는 심지어 라이딩 미케닉이라고 미케닉이 무조건 한 명 탑승을 했어야 됐어요. 달리다가 문제 생기면 그 미케닉이 고치고 다시 달리고 이거를 하는 건 기본이었는데 이제 한 명이
의자 하나에 혼자 타고 달리라는 거를 국제적인 규격으로 나온 게 1925년입니다. 그전에도 혼자 타는 게 당연히 있었지만 국제 규격으로 그랑프리 같은 이런 큰 대회가 이렇게 치러지게 되는 게 이때가 처음이라는 거예요. 혼자 타는 대회가 없었다는 거 아니고요. 그리고 1931년에 저 매뉴팩처러스 월드 챔피언십이 폭망하고 AIACR이 탄생합니다. 왜 폭망했을까요? 매뉴팩처러 밀어주는 저 대회가 꼭 그것 때문은 아니지만 재미가 없어. 매뉴팩처러들에게 상을 주는 거. 아, 뭔가 호감이 안 가죠. 찻발 대회를 왜 보냐, 뭐 이 수준은 아니었어요. 하지만 살짝 그런 게 없지는 않았고, 그런데 드라이버들의 인기를 밀어주는 게 흥행에 도움이 많이 되거든요. 그래서 드라이버에게 챔피언을 주는 챔피언십을 만든 거예요. 그 AIACR 유로피안 챔피언십이 F1의 바로 아버지예요. 여기 아버지입니다. 딱 직계 주상. 예, 그 뭐랄까요? 그 바로 그 세액공제 되는 연말정산군 타죠. 세액공제 바로 됩니다. 바로 아버지예요. 요걸 그대로 계승한 겁니다. 근데 그게 매뉴팩처러스 월드 챔피언십에 망한 거에 어떤 흥행 요소가 바뀐 거잖아요. 그러니까 원래가 찻발 챔피언십이 맞는 겁니다. 기계빨이 맞다는 얘기죠. 이 그랑데 브르브 위대한 시련은 이게 기록을 보면 이래요. 이게 답니다. 아까 무슨 뭐 30개, 40개 운운하는데 프랑스 그랑프리밖에 없고요. 1914년까지. 왜 여기 비나요? 난리 났죠. 1차 세계대전이라고. 자, 그래서 비입니다. 1차 세계대전 끝나고 정신 차리니까 다시 하죠. 그러면서 이탈리아 그랑프리가 끼고 2021년에 탄생했죠. 인디 500은 원래 요맘때 있었죠. 그런데 이제 여기 끼입니다. 인디 500을 F1에 왜 처음에 꼈냐? 이때부터 끼는 전통이 있었어요. 그리고 벨기에 그랑프리가 여기 탄생합니다. 사실 요거보다 조금 전에 탄생했는데 여기 낀 거예요. 와, 너 쳐줄만해. 그리고 요거는 이제 산 세바스찬 그랑프리라고 스페인 그랑프리는 아니지만 가끔 억지로 껴줍니다. 그리고 이때는 스페인 그랑프리 들어오고 여기 영국 그랑프리가 들어요. 요건 실버스톤이 아니죠. 어쨌든 요런 대회들이 들어왔었다. 그랬다가 요것과 겹쳐서 바로 그 문제의 매뉴팩처러 챔피언십을 펼치게 되는데 이렇게 가는 겁니다. 그 그랑데 브루버에 비슷한 그렇게 대회 몇 개에다가 챔피언십 포인트를 주는 거예요. 그래서 알파로메오가 7포인트로 챔피언이 됐습니다. 아니, 포인트를 어떻게 주길래 7포인트가 챔피언이에요? 라고 생각하겠지만 이때 포인트 방식은 다르죠. 2차 세계대전 되기 전에는 포인트가 적을수록 잘하는 겁니다. 불참하면 포인트가 제일 많아요. 포인트가 적을수록 좋은 겁니다. 이때는. 그래서 7포인트면은 상당히 잘한 거예요. 불참하면 포인트가 최대 포인트가 나갑니다. 어쨌든 네, 그리고 1928년, 29년, 30년 명목상 있었지만 안 줬죠. 망했죠. 이거 한 개 하고 무슨 챔피언십이야. 500 이건 두 개 겹치지도 않아 심지어. 이걸 두 개 하는 게 아니죠. 그래서 망해서 그래서 31년에 유로피언 챔피언십이 나오는 겁니다. 야, 이거 아닌 것 같아. 그래서 탄생한 것이 F1의 친아버지 AIACR 유로피안 챔피언십입니다. 그래서 요렇게럼 하게 되죠. 그랑프리를 많이 하게 됐냐? 처음은 아니었어요. 그래서 요걸 그렇게까지 중요하게 쳐주진 않습니다. 1931과 32는 33, 34 참가팀 그랑프리 뭐 이게 경제적으로 좀 안 좋고 막 그런 시기를 이게 안 좋은 때인데 그 후폭풍 때문에 이때 안 한 거죠. 굳이 말하면 이때가 안 좋을 때입니다. 이 그 대공황의 그게 이제 다 뒤집어 쓰고 있던 시기. 어쨌든 그때 알파로메오가 이렇게 챔피언을 2번 탄생을 했는데 여기 유명한 그 3대장이 나오죠. 유로피언 챔피언십 시대에 3대장 때문에 뜬 거예요. 결국 팀으로는 안 된다. 뭐 알파로메오, 메르세데스 벤츠, 아우토 우니온 이 세 개가 3대장의 팀이라 그러는데 그게 중요한 게 아니라 드라이버가 중요하니까 루돌프 카라치올라와 베른트 로젠마이어랑 타지오 누볼라리, 제가 정말 좋아하는 타지오 누볼라리까지 요 세 명이 중요한 겁니다. 자, 그리고 이때 독일은 나치 독일이죠. 이거는 기록상 어쩔 수 없이 이렇게 표기되는 겁니다. 예, 그러고요. 1939년에는 챔피언이 주어지지 않게 되는데 이 나치가 챔피언을 따로 줬었어요.
그런데 포인트 시스템을 무시하고 지들이 선전에 유리한 애에게 챔피언을 주는 그 드라이버가 무슨 죄야. 나중에 욕만 먹죠. 인정도 안 되고. 하여튼 이런 뿌리를 가지고 있기 때문에 자동차 회사들 그리고 이런 어떤 그 기계의 능력 이런 것이 옛날부터 중요했고 그거를 굉장히 제한된 틀 안에서 주는 포인트를 어떻게 매기느냐에 따라 그냥 모두 되고 모두 될 수 있는 규정에 따라 오락가락하는 그런 스포츠가 바로 F1이다. 그게 바로 F1의 본질이다. 라는 우리 다시 한번 보는 이 대사. 정말 명대사일 수 있었다. 네. 찻발로만 해주지. 자, 라는 이야기와 함께 오늘 F1 잡학사전은 마치도록 하겠습니다. F1은 원래 그런 스포츠였다. 네. 그렇습니다. 저는 그러면 사실 웃자고 한 건데 중요한 내용도 많이 있었던 F1 잡학사전이었습니다. 여기까지.